MP Avinash Reddy episode low, Maro twist chotu cheskundi. Avinash Thalli Lakshmini, Karnooluku taralincharu. Amanu Pratyeka ambulance low, Hyderabad ku teesukostunna kutumba sabhyulu, Marka madhyalo, Nirnayam marchukunnaru. Amanu Karnoolu town ku taralincharu. Akkada Vishwabharati aspatrilo cherpinchi, Lakshmiki chikitsa andistunnaru. Prastutam Thalli venta ade aspatrilo, Avinash Reddy kuda unnaru. Gunda samasyato, Lakshmi badhapadutunnattu telustondi. Amenu Merugaina Chikitsa Kosam, Bengaluru, Leda Hyderabad Taralinchi Avakasam Unnatlu, Telustondi. Kadapa MP YS Avinash Reddy, CBI Vicharanalo, Twistla Meeda Twistlu Chotu Chesukuntunnayi. Avinash Reddy Adugulu, CBI Vyuhalu, Pratikshanam Utkantanu Kaligistunnayi. Talli Arogyam Bago Ledani, Vicharanaku Dumma Kottina Avinash Reddy, Hyderabad Nunchi Neruga, Pulivendula Bayalderi Vellaga, CBI Adhikarulu Ayananu Chase Chesi, Pattukune Range Lo, Avinash Kanvaini follow Yaru. Ika Dari Matilo, Talini Paramarsinchi, Amanu ambulance low, Hyderabad ku shift chedam, A ambulance vente, Avinash Reddy, Hyderabad ku vastunadam, scene to scene low, pedda high drama ne karpistondi. Dinto e episode, ipudu Hyderabad ku shift aindi. Avinash Reddy tana Talini Neruga, Aspatriki teeskeltunnarani samacharam andutondi. Atu Ivala Avinash Reddy vicharanaku hazaru kani nepathyamlo, CBI yen cheyabothunnannadi aasakti reputondi. Avinash Reddy Ivala CBI Vicharanaku Hasaru Kavalsi Undi. Aithe Tana Talli Arogyam Baga Ledanna Karanamto Ayana Vicharanaku Vellaledu. Adhikarulaku Saraina Vivarana Ivvakundani Tallini Chudalani Kadapaku Bayalderadampai CBI Serious Ayindi. CBI Adhikarulu Phone Chesina Avinash Reddy Pattinchukokapovadamto Headquarters Ku Ee Vyavaharam Mottanni Vivarincharu. Aithe Headquarter Nunchi Arrestuku Adesalu Ravadamto CBI Adhikarulu, Avinashnu Yek Shenamaina, Adupuloki Teesukovachane Pracharam Jarugutondi. MP Avinash Reddy episode low Maro twist chotu cheskundi. Avinash Thalli Lakshmini Karnooluku taralincharu. Amanu Pratyeka ambulance low Hyderabad ku teesukostunna kutumba sabhyulu Marka madhyalo Nirnayam marchukunnaru. Amanu Karnoolu town ku taralincharu. Akkada Vishwabharati aspatrilo cherpinchi Lakshmiki chikitsa andistunnaru. Prastutam Thalli venta ade aspatrilo Avinash Reddy kuda unnaru. Gunda samasyato Lakshmi badhapadutunnattu telustondi. Amenu Merugaina Chikitsa Kosam, Bengaluru, Leda Hyderabad ku taralinchi avakasam unnatlu telustondi. Kaidem Sampai Marani Vivaralu Maa Crime Bureau Chief Sunil Nadi Telusukundam. Sunil. ఈ రోజు సిబిఐ విచారణకు హాజరు కావాల్సి ఉన్నప్పటికీ తన తల్లి ఆరోగ్య పరిస్థితి బాగాలేదు ఆమెను హైదరాబాద్ తరలిస్తున్నారనే నెపంతో ఆయన కడప వెళ్ళాడు కడప వెళ్ళినటువంటి అవినాష్ రెడ్డి మార్గ మధ్యంలోనే ఆయన వాళ్ళ మదర్ అంబులెన్స్తో పాటు ఆయన వచ్చి కర్నూలులో విశ్వభారతి హాస్పిటల్లో ఇప్పుడు ప్రజెంట్లీ ఆమెను జాయిన్ చేసిన పరిస్థితి ఉంది అయితే వాట్ నెక్స్ట్ అనే దానిపైన ఇప్పుడు చర్చ సాగుతా ఉంది ఎందుకంటే అవినాష్ రెడ్డి తల్లి ఆరోగ్య పరిస్థితి బాగాలేదు ఆమెకు హార్ట్ స్ట్రోక్ వచ్చింది అని చెప్తున్నారు కానీ డాక్టర్లు మాత్రం దాన్ని ఇంకా ధృవీకరించిన పరిస్థితి లేదు అయితే మరింత మెరుగైన వైద్యం కోసం ఆమెను హైదరాబాద్కు తరలించాలి లేకపోతే కర్నూలు మన బెంగళూరుకు తరలించాలనే ఉద్దేశంతో అవినాష్ రెడ్డి వాళ్ళు ఉన్నట్టు తెలుస్తా ఉంది అయితే మధ్యలో అంటే హైదరాబాద్ కడప నుంచి హైదరాబాద్కు వచ్చేసరికి చాలా సమయం పట్టే అవకాశం ఉంది కాబట్టి మధ్యలో చెకప్ చేసి ఓకే ఆమెను హైదరాబాద్ వరకు బెంగళూరు వరకు ట్రావెల్ చేయించవచ్చు అంబులెన్స్లో తీసుకువెళ్ళొచ్చు అని అని కన్ఫర్మ్ అయితే హైదరాబాద్ కానీ బెంగళూరు కానీ తీసుకువెళ్ళాలి లేకుంటే కర్నూలులోనే చికిత్స చేయించాలనేది వాళ్ళ అంటే చేయించాలని అనుకుంటున్నట్టు తెలుస్తుంది ఇందులో నిజానిజాలు ఎంతవరకు ఉన్నప్పటికీ అవినాష్ తల్లి పరిస్థితి ఎంతలా ఉంది అసలు నిజంగానే ఆమె నిజంగా సీరియస్గా ఉందా ఆమెకు స్ట్రోక్ వచ్చిందా వస్తే ఏం జరిగిందనేది కర్నూలుకు సంబంధించినటువంటి వైద్యులు
ఏదైతే ఏ హాస్పిటల్లో అయితే ఆమె జాయిన్ అయి ఉందో ఆ హాస్పిటల్ వైద్యులు చెప్పాల్సిన పరిస్థితి అయితే కనిపిస్తా ఉంది. ఈలోపు సిబిఐ ఆల్రెడీ కర్నూలుకు రీచ్ అయింది. సిబిఐ కూడా క్లోజ్ గా మానిటర్ చేస్తున్నట్టు మన దగ్గర సమాచారం ఉంది. అవినాష్ రెడ్డి తల్లికి నిజంగానే ఆమె అనారోగ్యం పాలైందా, ఆమెకు నిజంగానే స్ట్రోక్ వచ్చిందా, అసలు ఆమె ఆరోగ్య పరిస్థితి ఏంటి అనే దానిపైన వాళ్ళు కూడా ఆరా తీస్తున్న పరిస్థితి అయితే ఉంది. సో కర్నూలులో ఎందుకు ఆగారు అనే దానిపైన కూడా కొంత స్పష్టత రావాల్సిన అవసరం ఉంది. హైదరాబాద్ కు అంటే కడపకు హైదరాబాద్ కు మధ్య కర్నూలు ఉంది కాబట్టి ఆ కర్నూలులో ఒకసారి రెగ్యులర్ చెకప్ చేయించుకొని అంటే ఐ మీన్ ఇంకా ట్రావెల్ చేయడానికి వీలుంది ఏం కాదని అనుకున్నట్టు అయితే హైదరాబాద్ తీసుకొద్దామని వాళ్ళు అనుకుంటున్నట్టు చెప్తా ఉన్నారు. వాళ్ళకి డాక్టర్లకు చెప్పింది కావచ్చు, వాళ్ళ సైడ్ నుంచి వస్తున్నటువంటి వాదన ఇది, కానీ దాంట్లో ఎంతవరకు నిజాలు ఉన్నాయనేది తెలియదు. రెండోది ఇప్పుడు హైదరాబాద్ తీసుకురావాలా, కర్నూలు తీసుకెళ్లాలా, లేకుంటే కర్నూలులోనే మన బెంగళూరుకు తీసుకెళ్లాలా, లేకుంటే కర్నూలులోనే ఉంచాలా అనేది ఇది ఒక పాయింట్. సో దీంతో పాటు సిబిఐ ఏం చేయబోతుంది అనేది కూడా వీళ్ళకు అంటే సిబిఐ ఏం చేస్తే మనం ఏం చేయాలనేది కూడా వాళ్ళకు ఒక సవాల్గా మారింది. సో సిబిఐ ఏం చేస్తా ఉంది అంటే క్లోజ్ గా అబ్జర్వ్ చేస్తా ఉంది. అవినాష్ రెడ్డి తల్లి ఆరోగ్య పరిస్థితి నిజంగానే ఆందోళనకరంగా ఉన్నట్టయితే ఈ రోజు కానీ రేపు కానీ సిబిఐ ఎలాంటి యాక్షన్ ప్లాన్ ఉండకపోవచ్చు. కానీ ఒకవేళ ఆరోగ్య పరిస్థితి కనుక బాగానే ఉంది, ఇదంతా ఓన్లీ స్ట్రాటజీలో భాగం అనే కనుక వాళ్ళు అనుకున్నట్టయితే ఖచ్చితంగా ఆ అవినాష్ రెడ్డిని ఈరోజు రాత్రికి కానీ రేపు ఉదయం కానీ అదుపులోకి తీసుకునే అవకాశం కనిపిస్తా ఉంది. ఓటు స్టూడియో